제가 이거 한 가지 실험 한번 보여드릴게요. 종이를 이렇게 준비해서 이렇게 살짝 이렇게 반 정도만 이렇게 접어보세요. 그래서 제가 이 두 가지 방법으로 이 바람을 불어볼 건데, 한 번은 이제 입을 크게 해서 불어볼 거고, 또 한 번은 입을 작게 오므려서 일정한 시간 안에 일정한 공기를 이렇게 불어 넣어 볼게요. 자, 보셨죠? 그리고 입을 작게 오므려서 제가 같은 시간 안에 같은 공기 양을 한번 불어볼게요. 잘 보셨어요? 아까 입을 크게 했을 때는 이 종이가 그대로 있었죠. 근데 입을 작게 오므리니까 이 공기의 속도가 빨라지면서 이 종이가 이렇게 좁아지고 심지어는 팔락팔락 하는 소리까지 나게 되죠. 이게 바로 우리가 고생하는 코골이 수면 무호흡의 원리입니다. 제가 조금 더 설명을 드리면, 우리 폐에 대해서 먼저 좀 설명을 좀 드릴게요. 이 폐가 우리가 공기를 한번 이렇게 들이마실 때 일정한 시간 안에 일정한 공기 양을 들이마셔야 돼요. 근데 이제 사람마다 조금 차이가 있을 수 있는데, 보통 성인 기준으로는 약 한 550cc 정도를 이렇게 들이마신다고 합니다. 근데 이제 550cc면 우리 작은 생수병 하나가 500cc 정도 되니까 그 정도 양의 공기를 이 두 개의 작은 콧구멍으로 들이마신다고 생각해 보세요. 이게 생각보다 적은 양은 아니거든요. 그런데 이 많은 양을 어떻게 이렇게 한꺼번에, 그리고 또 빠른 시간 안에 다 들이마실 수 있는가? 그게 이제 사실 이 비강 안에 그 비밀이 숨겨져 있는 거죠. 그래서 이 코 구조를 한번 좀 보여드릴게요. 코 구조가 보면은 우리가 생각한 것보다 상당히 이렇게 복잡합니다. 그리고 여기 이제 빈 공간인 부비동도 있는데, 이쪽으로도 다 공기가 드나들 수 있죠. 그리고 옆에서 보면 우리가 생각한 것보다 상당히 크죠. 그리고 상, 중, 하 비도라는 이 3차선 도로로 해서 공기가 흐르게 되어 있어요. 그래서 이 코 안에는 한 번에 공기가 상당히 많이 들어갈 수 있습니다. 그래서 숨을 이렇게 한번 들이마실 때 바람이 한꺼번에 확 들어가면서 공기의 속도는 마치 산들바람 불어오듯이 천천히 넘어갈 수 있는 거죠. 그런데 이제 어떠한 이유로 인해서 이 코 점막이 조금씩 붓게 되면 공간이 좁아지기 때문에 공기가 흘러가는 속도가 빨라지겠죠. 그러면은 아까 종이가 이렇게 팔을 떨린 것처럼 우리 몸에도 이 떨리는 구간이 생기게 되는데, 바로 이 목젖이 있는 영국의 부분입니다. 그래서 바람이 쑥 이렇게 빨리 통하게 되면 이 영국에와 이 인두에 해당하는 이 목 뒷벽이 이렇게 좁아지다가 이렇게 마찰이 되게 되는 거죠. 그게 바로 제가 소리를 표현을 하면 이렇게 비강 코골이가 되는 거예요. 근데 이 비강 코골이는 사실 적어도 이 코로만 바람이 들어가는 것이기 때문에 그래도 괜찮아요. 왜냐하면 이 과열 방지 장치 역할을 어느 정도는 수행을 하고 있거든요. 근데 문제는 이 코만으로는 공기가 다 들어가지 못할 때 입을 살짝 벌려야 되는 상황이 생기거든요. 그러면 입으로 들어가는 구강호흡을 할 때가 이제 문제가 생기는 겁니다. 왜냐하면 이 코에 비해서 이 입은 공기가 빨리 들어갈 수밖에 없어요. 왜냐하면 이 공간이 좁거든요. 그래서 공기가 입으로 들어가는 순간 이번에는 이 목젖이 떨리게 되는데, 어디랑 떨리냐면은 이 목젖과 이 혓부리가 떨리게 되는, 입을 제가 보실게요 하고 하는 구강코골이를 하게 되는 것입니다. 이것만 해도 지금 사실 문제인데, 왜냐하면 과열방지 장치 역할이 이제 상실되기 시작하는 거니까. 근데 이제 더 문제는 이 코가 더 부어서 코로는 거의 공기가 들어가지 못하고 입 위주로만 공기가 들어갈 때는 이제 입으로 들어가는 바람이 이제 거의 폭풍 수준으로 불어가는 거죠. 그러면은 이 연구개와 이 혓부리가 아주 심하게 마찰을 하다가 턱 붙어버리는 하고 수면 무호흡이 생기는 거죠. 그래서 사실은 이 수면 무호흡을 치료하기 위해서는 딱 한 가지죠. 입으로 바람이 안 들어가게 하고 코로만 바람이 들어가게 하는 거죠. 그래서 치료를 어떻게 하느냐면은
이 코 속에 이제 약침과 침을 놓는 비강 사혈요법을 해서 코로 숨 쉴 수 있는 기를 확보를 해주는 겁니다. 그래서 코 속으로 바람이 쑥 들어갈 수 있게 되고 입을 다물게 되면 그 순간 목젖과 이 혀뿌리가 탁 닿는 수면 무호흡은 당연히 없어지는 거죠. 그리고 더 치료를 해서 코 속 공간이 더 넓어지게 되면 바람의 속도도 더 천천히 갈 수 있기 때문에 아까 얘기했던 비강 코골이의 소리도 조금씩 더 줄어들 수도 있는 겁니다.